আইজকে আমরার দেখইন হুটহাট একটা প্রোগ্রাম করা অইলো, ঝালমুড়ি পার্টি। ঝালমুড়ি বালা পাইন না ইলা খুব কম মানুষও আছইন। আমরা সবেউ আসলে ঝালমুড়ি লাইক করি, যেমন school college life থাকিও আমরা ঝালমুড়ি লাইক করি করি আইছি। আর ভাই ব্রাদার মিলিয়া তো ঝালমুড়ি পার্টিটা একটু বেশিউ জমে। আর দেখইন বর্তমানে আমরার আয়োজন করছি তো ভাই ব্রাদার মিলিয়া। আর যেহেতু আয়োজন করা অইছে, সব তো আমরা নিজে করা লাগের, নিজে করতেও একটা আনন্দ। সবসময় আসলে এই জিনিসটা তৈরি করতে খুবই বেশি ইজি মনে হয়, মানে একটা আমরা ছেলেরা খুব কুইকলি তৈরি করতে পারি। আর বেশিরভাগ আসলে আমরা বাজারো ফ্রেন্ড সার্কেল সবে এক অইগেলে, কুনু ঝালমুড়ি মামা পরিচিত যার যে একটা থাকে, ইকটাত না খাইলে আসলে কিলা লাগে, একটা জিনিস মিস করলে ইরাম। ই জিনিসটা আসলে খুবই ভালা লাগে। সবরই একটা চয়েসফুল খানি অইছে ঝালমুড়ি। আর ঝালমুড়ি তো আমরা সবেউ বালা পাই। মিক্সার ম্যান অইলা মিলাদ। মিলাদে হুনছি খুব সুন্দর করি ঝালমুড়ি মিক্স করতে পারইন বা ঝালমুড়ি তাইন আসলে খুব সুন্দর করি বানাইন, অতটুকু জানি। তাইন একটু টাইম না থাকার কারণে কাটাকুটি লাগছে আমরার রেজা ভাইর করা। আর এখন বর্তমানে দেখইন রেজা ভাই বইয়া ফোন টিপাইরা, আর মিলাদে তো লগে মিক্স করের আর খার। সায়েমে কর সারা খাইলার মিলাদে। দেখইন আমরা ঝালমুড়ির প্রোগ্রামটা কিলা তৈরি করার বা কিতা কিতা দেওয়া অইছে, আপনারা সবে দেখতে পাররা। খুব সুন্দর করি একটা আয়োজন করা অইছে একটা হুটহাট। আর আসলে আর একটু আমরা ফানি টাইপর করতাম করি, বউল না লইয়া মিলাদে কয়, "ভাই, একটা ডেগ আনো, ডেগো লাড়ি চাড়ি সুন্দর করি একটা ঝালমুড়ির ভিডিও যাতে করতায় ডেগর ভিতরে করো, ইউনিক ভাবে থাকো।" আর দেখইন অখন হে তো মানে সবটা মিক্স আপ করিয়া খুব সুন্দর লাড়ের, লাড়িয়া মিক্স করছে। আর অসাধারণ, আসলে খুব মজা অইছে। আপনারা কালার দেখলে কইতে পারবা কিলা বা কতটুক ভালা লাগে। বর্তমানে আমরার চানাচুর দেওয়া শেষ, এখন হালকা মুড়ি। আমি কইছি মুড়ি বেশি দিও না, বিকজ মুড়ি বেশি দিলে ঝালমুড়ির মজাটাও কমি যায়। মোটামুটি মুড়ি দেওয়া পরে এখন ঝালমুড়ির তো মেইন প্রধান অইছে আমার কাছে মনে হয় সরিষার তেল। সরিষার তেল না দিলে আসলে মজাটাও লাগে না। এখন সায়েমে কইলো, "ভাই, আলামিনর একটা ভিডিও করো," কইয়া আলামিনর একটা ভিডিও করা অইলো। আর দেখইন বর্তমানে তো খানি শুরু অইগেছে, উড়াদুরা খানি চলের। রেজা ভাই আসলে খানিত খুব ফাস্ট আমরা দেখিলাইছি, ফাস্ট মনে করছি মানে তাইন খাইতা না। এখন সায়েমে কর, "ভাই, ভিডিও ভিডিও আমি করিয়ার না খাই।"